사진 찍었어? 자, 쳐다보지 마. 쳐다보는 거 아니야. 쳐다보는 거 아니고. 우리 어렸을 때는 밥 먹고 이런 걸 했지만 지금은 할 수 없는 세상이. 얼굴이 여기 다 잘렸어. 이거 다 붙으면 엄청 올라갈 것 같은데? 아니야, 얘가 큰 게 꺼지면서 이제 작은 게 꺼지고 큰 거만 붙으면 붙고? 아니야, 이게 그렇게 살았어. 여기 냉장고가 안 돼. 아니 위에다 네. 있는데 기포하고 저 해물 나중에 소스만 다 먹자. 그거 끓음 생겨서 안 돼. 정인아 이쪽으로 와. 이거 이따가 수시면 저 고기 세정을 남은 거 그래. 보고. 고기가 있어? 이거 어떻게 먹어 또? 정이야 이쪽으로 와. 오빠가 걸로 갈게. 정이야 그 연기가 이쪽으로 날아가니까. 불 진짜 잘 붙여. 정이야 거기 계속 앉아있어, 여기 좀. 정이야 이쪽으로 와 이쪽으로. 계속 앉아있어, 거기. 이거 떨어져야 된다니까? 여기 앉아. 키는 너무 나 근데 여기 빡빡하는 거 발이 아니야? 너무 싫은데? 여기가 좋네. 그래 여기 발 저쪽으로. 여기가 불 구경하기가 좋네. 아저씨보다 엉덩이. 너희 오늘 안 썼네. 아저씨 맞잖아요. 어? 한갑인데 아저씨. 할아버지 할아버지. 날씨가 별로 안 좋은 거 같아. 야, 저기, 또 박스에 또 올려놔야지. 별이 없어? 소세 별 있는데? 별 있어. 저거 인공위성. 진짜 야불 진짜 잘 붙는다. 저 별이야, 완전히 말고. 오, 나온 거. 이야. 80만 원어치. 야불 끝내준다. 이 열이 이게 참, 되게 좋은 열인 것 같아. 전생에 얼마나 좋은 일을 해서 이렇게 동생이 아주 전생에 얼마나 좋은 일을 해서 이렇게 제 상하갈 남편들을 좋은 남편 만나서 이런 경험도 다 해보고 마누라도 이렇게 복 터졌지. 너는 태케이 꼴이지. 태케이 꼴. 난 택갱이 꼴이야. 택갱이 꼴은 나 혼자밖에 없네. 택갱이 꼴이, 택갱이는 어디 가고 있어? 한 개만, 30만. 거기에 걔는 다 죽었어. 다 죽었어. 30만 남았어. 택갱이가 엄청 많이 살았대, 옛날에. 그 책이 있어. 그래서 택갱이 꼴이야, 우리가. 택행이가 뭐야? 근데? 토끼! 사투리. 아, 근데 왜 거기에 토끼 한 마리도 없었지, 그 정도는? 없어. 옛날 얘기겠지, 옛날 얘기. 겨울에, 나, 산에 되게 다 많았어. 잡아먹었대. 누가? 우리 엄청 잡으러 다녔어? 야, 나 국민학교 때까지만 그 위에 높은 얘기에 토끼 잡으러 갔었는데. 많이 잡으러 다녔어. 다 잡아먹었대. 토끼가 토끼 잡아먹는 애들 있잖아. 아예 높은 댕이에서. 높은 얘기에 토끼 살았었어. 토끼고기 맛있어. 나는 집에서 길러먹고 토끼를 찾아가지고 막. 나는 애들이 나는- 근데 빠른 애들이야. 너무 빨라가지고 못 잡겠더라고. 나는 토끼라고는 저기 서리하고 토끼인 기억밖에 없어가지고. 아니 옛날 껌 잡으러 다녔을 껌. 껌은 이 사람한테 얘기하면 잘알아. 껌이 없을려? 겨울에 껌이 없을 있다고? 고개 받고. 머리 받고. 눈썹에 물을 빡빡 붙어가 있어. 왜? 수원이도 그러지 않아? 진짜 그냥 행복해. 뻥은 성질이 대가리만 박아서 내가 안 보이면 살았다고 생각하는 자기가 습성을 피했다고. 가지고 있는 거야. 그러니까. 그래서 뻥은 날려가다가 숨자가 대가리만 쳐박고 있다가 잡히는 거야. 그래서 세상에 멍청한 대가리가 꽝 대가리, 참새 대가리. 참새는 계속 그 그물에 걸려. 야, 그게 아니 하늘 같은 아니, 성별이 이 새끼. 아니. 참새 대가리라고. 저쪽 대가리가 문제가 아니라 원래 참새 대가리라고 있다고. 아니 오늘 그물에 걸렸는데 대가리. 잡아갖고 내일 가면 내일 또 걸려. 그 다음날 또 걸려. 야, 너는 하늘 같은 성별한테 참새가 대가리 나쁘다고 왜 그러는지 알아? 왜 이제 참새? 쫓아도 또 오니까 그래. 참새 대가리 나가는 거야. 대가리라고 아니? 대가리는 원래 안 좋은 거고. 우리 닭띠 다 그래. 오, 별이 있어. 별이 하나가 보여. 저거? 야, 이건 진짜 예술이다, 예술. 또 배터리였어 아니? 아, 얘기했잖아. 내가 불은 잘 짓는다니까. 아, 진짜 예술이다. 나무가 엄청 오래 타겠다.
야 여기서 이 정도로 와서 즐기는 사람이 일단 불 싹 끈 다음에 아 이거 다 태워야 돼 이거 땡친구나. 아니 지금 소세지하고 삼겹살 소고기하고 남은 거야? 쥐포하고 남은 거야? 소고기도 되게 거운데? 아, 소고기를 잘라가지고 꼬치로 하면 안 될까? 그것도 있네. 그치? 꼬치로. 근데 꼬치를 양념을 양념 있잖아 그 빨간 거. 아니 그 무엇소 양념 발라. 근데 꼬치를 뭘로 해? 뭔 꼬치를? 못 쓰나? 젓가락 얹어주면 돼. 젓가락으로 해? 야 예술이다. 아, 그러니까. 아, 더 먹으려면 그 석쇠를 이렇게 해서 더 먹어. 닿으면은 진짜 꼬치를. 그 뭐 파프리카나 이런 거 섞어가지고. 어? 여기 썰어서. 꼬치 사올까?